কয়েকদিন অইতে ধরফরার। মেসিরে ডাকে দে আব্বা। সাংবাদিকে ফুছার লদ্দে, তোর বাপ ঘরত আছে দে ইবা কি রিবি? হদ্দে ইবা ন, ইবা ন। মেসি আমার বাপ। মেসি তার বাপ। মাইয়াফোয়া অলে হদ্দে বাপ। আর উগ্গুয়া হদ্দে মেসি আমার স্বামী। মেসি কেউ বাপ ডাকের, কেউ বাপ ডাকের, মাইয়াফোয়ায় ডাকের, যুবকে ডাকতেছে, যুবতীয়ে ডাকতেছে, আব্বা ডাকতেছে, কেউ বলতেছেন মেসি আমার স্বামী। তো মেসির স্বামী অইলেও উতারা বাপ ডাকের, এ হাম এগুন ইতে গরি গেল গই হঁত্তে? এইসব হঅর নি? এত্তর হাম এগুন ইতে গরি গেল হঁত্তে বাংলাদেশত আইয়েরে? বুঝাই ন ফারির আল্লাহ। ইতে বাপ ডাকের, উইবে মাইয়াফোয়ায় বাপ ডাকের, ফুরুষে বাপ ডাকছে, যুবক যুবতী বাপ ডাকছে দে। এই আকামটা ওই আর্জেন্টিনাত্তুন এই হাম্মান গরি গেল গই হঁত্তে? আঁর তো বুঝন ন আইয়ের। এদুয়া ফোয়া যে এডে লাই গেল গই। হঅর নি? আঁর বুঝন ন আইয়ের। হইল্যা গরি মিডিয়ার মাধ্যমে জানার দে, মেসি আমার আব্বা, গাল ফুরাইয়েরে ডাকে দে আব্বা। মেসি আমার আব্বা, যুবতীয়ে বলতেছে আব্বা। আর উগ্গুয়া হদ্দে মেসি আমার স্বামী, এই চ। মেসি তার স্বামী। হনদিন face to face দেখা অইয়ে না? নিশ্চয়। উনি হাম ইয়ান ইতে গরি গেল গই দে হঁত্তে, আঁরা তো কই ন ফারি। এই চ হঅর নি? মেসি আমার আব্বা। আফসোস, বড় লজ্জা লাগতেছে আমার এগুলো। মুসলমানের ছেলে, হুজুর তানা ডাকত আছে, মান তাশাব্বাহা বিকওমিন ফাহুয়া মিনহুম। যার লো যার সম্পর্ক, তার লো তার হাশর। ঠিক না? এই যে একজন ইহুদি নাসারা খ্রিস্টানের জন্য একজনকে একজনে মেরে ফেলতেছে, ঠিক না? ডাইরেক্ট মেরে ফেলতেছে। আর উগ্গুয়া কুষ্টিয়ার ডাইরেক্ট ফাঁসি খাই ফেলাই দে, আর উগ্গুয়া বিষ খাই ফেলাই দে, ছুরি দি, চাকু দি একজনকে একজন মেরে ফেলতেছে। আচ্ছা, হাল্লাই মরি যদ্দে, তুই কিল্লাই মরি যদ্দে? ও রসুলের সামনে যাইয়েরে তিয়াইত ফারিবো না? রসুলের সামনে দাঁড়াতে পারবে? আল্লাহর আদালতে কি জবাব দিবে? মুসলমানের সন্তান হয়ে। আর উগ্গুয়া দেইলাম দে ওদিন নাকি ব্রাজিল না হনা হারি গেইয়ে দেই। হারি গেইয়ে মানে? হ্যাঁ, হারি গেইয়ে দেই ব্রাজিল। যুবক যুবতী গ্যালারিত বেগ্গুন ন বইস্যে না খেলা চাইবেল্লাই? এহন বাংলাদেশত তো গ্যালারি অই গেইয়ে তো মাঠে মাঠে। যুবক যুবতী হেরে গেল, সেই জন্য মাইয়াফোয়া উগ্গুয়া এন হাঁদা হাঁদের দে। জোয়ান ফোয়া অলে যাইয়েরে ইবারে বেড়াই ধরি বুঝ দের দে, ন হাঁদিস। উইতে হদ্দে, জীবনত তোরে ধরিবার সুযোগ ন ফাইতাম। এ হাঁদা তাই তুগ্গো সুযোগ অই গেইয়ে গই। হত্তর অবস্থাত আই ফোঁছছি। এনে ভাইবতে লাইগ্যো না? মাইয়াফোয়া হাঁদের দে, ব্রাজিল হারি গেইয়ে দেই। যুবক ফোয়া অলে যাইয়েরে ইবারে বুঝ দের দে, ন হাঁদিস। উইতে হদ্দে ধরিত ফারগি দে তোরে সার্থক। জীবনত এই সুযোগ আর ন আইস্তো। খোদার লানত ফুতর ফুতাইন তোরার উদ্দি। খোদার লানত। জীবনত তাহাজ্জুদর নামাজর লাই বুড়ো এক্সপায়ার ডেট গেইয়ে গই দে ইবারে হনদিন রাইতর 4টা বাজে তুলিত ন ফারি। এক্সপায়ার ডেট গেইয়ে গই দে এইল্যা বুড়া ফান সিগারেট বিড়ি মাইল লইয়েরে উডিয়েরে বই গেইয়ে গই দে। বলন না? হনদিন তাহাজ্জুদর নামাজর লাই বুড়িগারে ছেঁচড়াই তুলিত ন ফারে, বিড়ি মাইল লই বইয়েরে হদ্দে মার। বল হইল্যা ইয়ে লক টক থিয়াই গেইয়ে গই, মার হদ্দে ঠ্যাং ইয়ান একজনে হাঁদর উদ্দি। মিলাদত আইলে যেন 2 সপ্তাহ বাদ ফানি ছাড়ি দিয়ে। এব্বারে নরম লুতবুইত্তে অই গিয়ে, কিচ্ছু ন জানে, ফান আজল অই লইয়ে দে। বুড়িগে ইতেত্তুন শতান ফইয্যন্ত অবসর লই ফেলে ইতেরে দায়িত্ব দি। খোদার লানত ফুতর ফুতাইন তোরার উদ্দি। আল্লাহর পেয়ারা মাহবুব নবীকে আল্লাহ সুবহানাহু ওয়া তাআলা বলতেছেন, ইয়া রাসূলুল্লাহ, কোনো বুড়া মানুষ যদি মারা যায়, দাড়ি সাদা হয়ে গেছে, এরকম বুড়া মানুষ, বৃদ্ধ মানুষ যদি মারা যায়, তাদেরকে কবরে আযাব দিতে আমি আল্লাহর লজ্জা লাগে। বুড়া মানুষ অলরে আজাব দিতে আল্লাহত্তে কি? শরম লার হদ্দে, বুড়ারে আজাব দিতে, যার দাড়ি কি অইয়ে? এইল্যা বুড়া অল খোদারে শরমান না? অক্তর নুয়ান নাই দে, সাত দুয়ান ইয়ান জাতীয় সংসদ বানাইয়ে বুড়া অল বই বই লুডু টানের দে, লুডু খেলের দে, নামাজ ন ফরের দে। সাত দুয়ানরে জাতীয় সংসদ বানাই, বুড়া অল বই বই চাক মারি মারি কি খেলের দে? লুডু খেলার দে অক্তর নমাজ যার গই দে হনো খবর নাই। আল্লাহ এগুনত্তুন আঁরারে হেফাজত গরক। আল্লাহ তারারে হেদায়েত গরক। বড় গরি হঅ না। বড় আফসোসর বিষয় ন? আফসোসর বিষয়। খেলার লাই মরি যাদ্দে। এহন যেঁতা আছে হন মরি গিয়ে হইত ফাইত্তাম ন। ওডা খেলা হন তের আর গুয়ো। হন আছে হন নাই আঁরা তো ন চাই হইত ফাইত্তাম ন। এই তো, তোরা তো মুরিদান থাই গেইস গই তারার। আর্জেন্টিনা আর স্পেন। এডের ভিতর হজন মরছে, হজন মরের। হারাহারি অই গেল গই। এহন খেলা নাই তো, বেগুন আঁর নবীয়ে হইয়ে দে 1500 বছর আগে খেলা হারাম, কিল্লাই হইত্তারে নি? এ বলে বলে জুয়া খেলা চলেদ্দে। রসুলে পাকে এনে ন হয় খেলা ইবা হারাম। বলে বলে কি চলেদ্দে? জুয়া খেলা, জুয়া খেলা চলেদ্দে। ইয়াল্লাই আঁর নবী উনরে হারাম হইয়ে দে। আল্লাহ এগুনত্তুন মুসলমানরে শুধরাইবার তৌফিক দান গরক। কিল্লাই মরি যদ্দে, দুরুইয়রে কিল্লাই মরি যদ্দে? ছাদত্তুন ফরি মরি যার গই দে, বিষ খাই মরি যার গই দে। উন তো কবরত ফুসার লইতো ন, ঠান্ডা মেজাজে দোজখত লই যাইবো গই দে। ফুসার আসার উদ্দা লইতো ন, সময় নষ্ট গইত্তো ন। আল্লাহ এগুনত্তুন আঁরারে বুঝিবার তৌফিক দান গরক। এক্কানা বড় গরি হঅ না। গাল ফুরাই ডাকতেছে, মেসি আমার আব্বা। মেসি আমার, পুরুষ মহিলা, মেয়েও বলতেছে আব্বা, ওই পুরুষ ছেলেও বলতেছে আব্বা, আরেকজন বলে পুরুষ, ওই মেসি আমার স্বামী। হবুক, এই বাপ ডাকইন্যে, এই হামিতে, আহামিয়ান গরি গেল গই হঁত্তে। আইল হঁত্তে ন তো বুঝিলাম। যাক, ইয়ান অইলদে প্রাথমিক চিকিৎসা দিলাম দে। হ্যাঁ? অয়, এহন আর্জেন্টিনা জিতি ফেলে বিরিয়ানি ফাকার দে। হ্যাঁ? ও, একজনে হইয়ে দে মেসি ইবে। আস্তাগফিরুল্লাহ আল আজিম। মেসি ইবে মুসা আলাইহিস সালাম অই ফিরি আইস্যে হদ্দে। এক্কা বড় গরি হঅ না, নাউজুবিল্লাহ। মেসি ইবে মুসা আলাইহিস সালাম অই ফিরি আইস্যে বিলে হদ্দে যে হইয়ে, আঁত্তে লাদ্দে ইতে জন্মর হনো মিক্কা সমস্যা আছে। বড় গরি হঅ, বড় গরি হঅ, ঠিক নে? মেসি ইবে মুসা আলাইহিস সালাম অই ফিরি আইস্যে বিলে হইয়ে দে। নিশ্চয় ইবে হনো ইতে ইতের মাত্র কন্ডম হনো মিক্কা দুর্ঘটনা অইয়ে। হনো মিক্কা ঝামেলাত ফরি গিয়ে। নইলে উগ্গো এত বড় উগ্গো জলিলুল কদরর নবী, যারে আল্লায় উগ্গো তৌরাত কিতাব দিয়ে, কাল্লামাল্লাহু মুসা তাকলিমান, যে মুসা নবী আল্লাহর সাথে সরাসরি কথা বলতেন, হত্তর উগ্গো নবীর লয় হাল্লো মিলাই ফেলাইছ। উন বেগুনর জন্মর সমস্যা ন? উন ন মাতিলে ইতারার সমস্যা। তোরা ন মাতর কা? নীরবতা সম্মতির লক্ষণ। ন মাতিলে ইয়ো বাজি বইতে আইবে। ঠিক না? আবার আরো বড় গরি, ঠিক না? এই ইয়ান অইলদে অদে অদে। অদে অদে জাগাত যাই ফোঁছিবো। তইলে আইয়ন। বাফের কঅর ছিরি গিয়ে গই ভাই। হাম গইত্তে গইত্তে জ্বালা লইতে লইতে তলার লুঙ্গি ছিরি হফাড়া অইয়ে হইত ফাইত্তাম ন। মায়ে নিজের জান কোরবান দিয়ে, হঅরে চুরে কিচ্ছু নাই দিয়ে। হনোদিন মারে 5000 টিয়া, 10,000 টিয়া দিয়ে এক্কান শাড়ি কিনি ন দে। ইতার বার বইনর জামাইল্লাই 8 মাইল, 10 মাইল পতাকা সিলাই ফেলাই দে। হাজার হাজার টিয়া খরচ গরি গরি। কিরে বা, ভুলর না? বাফে 1000 গো টিয়া, 1000 গো টিয়া, 100 টিয়া খুঁজিলে, তোর তো প্রতিদিন টিয়া লাগে না? এই ইয়ে বাফেরে জাঁজারা মাইল্লো দে। ইতার বার বইন জামাইল্লাই, বিরিয়ানির ডেক ফাকাইবাল্লাই, মানত গরি ফেলাই দে ডাইরেক্ট। ঠিক নে? খেলার লাই যে ব্যক্তি, এই! এ ওয়াজ তুই গরিবি দে না? আঁই হই দে উনুনসো না। তইলে খেলার লাই, খেলা মানি তো জুয়া খেলা। এক্কা বড় গরি হঅ না। রসুলে পাকে কি হইয়ে? হারাম। আল্লার রসুলে কি হইয়ে? হারাম। এল্লাই যে ব্যক্তি বিরিয়ানির ডেক ফাগাইয়ে, ভাত এগুনো হারাম। এক্কা বড় গরি হঅ। যদি খেলার নিয়তে বিরিয়ানির ডেক ফাগাইয়ে, ভাত তো এনে হালাল, কিন্তু খেলার নিয়তে এগুন কি অই যাইবো গই? হারাম অই যাইবো গই। এনে টিয়া ন না, ইবারে 1000 গো টিয়া দি, টিয়া তো টিয়া, হালাল। কিন্তু বা টিয়া দি দে আচ্ছা, সামনের মাসে টিয়া 1000 দিবার টাইমত আর 100 টিয়া বাড়াই দিয়ো। তইলে টিয়া ইবা কি অই গিয়ে গই? এই যে হন নি? সুদ অই গিয়ে। টিয়া দিবার সমত 1000 লই মিলাইয়েরে আর 100 টিয়া কি গরি দিয়ো? বাড়াই দিয়ো, ইয়া হালাল ইবা কি অই গিয়ে গই? হারাম অই গিয়ে গই। আল্লাহ এগুন আঁরারে বুঝিবার তৌফিক দান গরক। তইলে আইয়ন, এহন মূল কথাত আইয়ন। বাস, ইয়ান প্রাথমিক বিষয়, যিয়ান বর্তমান চলমান অবস্থা আছে, ইয়ান চোগে দেইক্যি, ইয়ান ন হই আর ন ফাইল্লাম দে। ইয়ান হইতে বাইধ্য অই গেলাম গই দে। কারণ মুসলমানর ফোয়া অলে যদি উগ্গুয়া খ্রিস্টানরে যদি বাপ বাপ গরের, ইহুদিরে বাপ বাপ গরের, ফিলিস্তিনরে মারিবেল্লাই যেই আর্জেন্টিনা, ব্রাজিলে হইয়ে দে ডোনাল্ড ট্রাম্পরে মারো, মুসলমানরে মারো, যা লাগে আমরা দিব। এই যে হন নে? কে পেপার পত্রিকা ন দেখাই দেখি। মারো। সালাতুন ইয়া রাসূলুল্লাহ। زندگی ایک راہ اگر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ وقت باقی ہے، اب بھی سنبھل جا، ورنہ دوزخ میں جلنا پڑے گا۔ সালাতুন ইয়া। بسم الله الرحمن الرحيم. اهدنا الصراط المستقيم. صدق الله مولانا العظيم وبلغنا على رسوله الكريم. مولاي رب صل وسلم وبارك عليه. উপস্থিত গাউসিয়া তৈয়বিয়া নঈমিয়া মাদ্রাসার আহলে বাইত আহলে রসুলের স্মরণে আজিমুশ্শান মাহফিল পুরজোশ আলোচনা পেশ করলেন ভাই মোহাম্মদ শায়েরে আহলে সুন্নত, শায়ের জগতের উজ্জ্বল নক্ষত্র ভাই মাওলানা রাশেদ চাটগামী মাদ্দাজিল্লাহুল আলী। যা কিছু বয়ানে মোবারকা পেশ করলেন, উপযুক্তভাবে আমল করবার তৌফিক দান করুক। এবং সম্মানিত সভাপতি, সুন্নি জগতের অহংকার অলংকার, শায়েরে আহলে সুন্নত মুজাহিদে মিল্লাত ভাই মাওলানা মোহাম্মদ আলী জিন্নাহ কাদেরী মাদ্দাজিল্লুহুল আলী, বিশেষত সম্মানিত উলামায়ে কেরাম ভাই মফিজুল্লাহ কাদেরী, ভাই শায়ের মাওলানা মোহাম্মদ ফরহাদ রেজা কাদেরী, মুজাহিদে মিল্লাত মাওলানা মনিরুল ইসলাম কাদেরী, ভাই মোহাম্মদ আসহাবউদ্দিন মালেকি, হাফেজ মোহাম্মদ আমানুল্লাহ সহ সম্মানিত অতিথিবৃন্দ এবং সম্মানিত কাজী মাওলানা দিদারুল ইসলাম, ভাই জাকের হোসেন, ভাই মোহাম্মদ জনাব প্রধান অতিথি জিয়াউর ইসলাম সহ অসংখ্য অতিথিবৃন্দ, উলামায়ে কেরাম, আশেকে রসুল ভাইয়েরা, তালেবে এলম, হাফেজুল কোরআন ছাত্র ভাইয়েরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শুকরিয়া। আওলাদে রসুলর স্মরণে মাহফিল, আঁরা ধইন্য, সুন্নি অল ধইন্য, সুন্নি অলর হাজর উদ্দি আঁরাত্তে ভক্তি, বিশ্বাস, শ্রদ্ধা ইয়ান আছে দে, সুন্নি অল আশেকে রসুল দে হামেগুন নবীর আওলাদের শানে, আহলে বাইতের স্মরণে মাহফিল এগুন অয়, ঠিক নে? এক্কান বড় গরি হঅ না, ঠিক নে? অনে তিনজন মুরব্বি আছন, তিনজন আঁর সামনে আইয়ন। অনে আইয়ন, অনে আইয়ো, তুঁই আইয়ো। কারণ মুরব্বির সামনে ন তাইলে হতার জোগান ন ফাই। ইন্দি আইয়ো, বাবা, তোঁয়ারা ফিছে যও। এ মাদ্রাসার ফোয়া এক্কানা ফিছে যও। মুরব্বি ইতারার সামনে তো মেহমান। এডে আইয়ো, হ্যাঁ, এক্কেবারে আইয়ো। ইন্দি আইয়ো না, এক্কেবারে এডে। এই বাবা, একটু ফিছে যও। হ্যাঁ, এডে আই যাইত ফারিবেন, বইয়ো। বাস, এই বাবা, কে ফিছে যাও। ওই। কেউ কথাবার্তা ন হইয়ন, শুকরিয়া। এ মাহফিল ধন্য কবুল। যারা আওলাদে রসুলরে ভালোবাসিবো, من مات على حب آل محمد صلى الله عليه وسلم جعل الله قبره مزارا للملائكة رحمة। যারা আওলাদে রসুলরে ভালোবাসি মরি যাইবো গই, আঁর নবী হদ্দে ইতার কবর ইবা মাজার অই গিয়ে গই। দুনিয়ার মানুষ জিয়ারত ন গইল্লেও রহমতর ফেরেস্তা দি এই আশেকে রসুল ইবারে কিয়ামত পর্যন্ত ইবার কবররে রহমতর ফেরেস্তা দি জিয়ারত গরাইবো। যারা আওলাদে রসুলরে ভালোবাসি মারা যাইবো, তো একমাত্র আওলাদে রসুলরে ভালোবাসে দে সুন্নি অলে। আওলাদে রসুলরে ভালোবাসে দে একমাত্র কারা? সুন্নি অলে। বাতেল অলে আওলাদে রসুলরে ভালো ন বাসে। যদি ভালোবাসতো, তইলে মসজিদে মসজিদে ইতারার ফাড়ায় ফাড়ায় আওলাদে রসুলর শোহাদায়ে কারবালার মাহফিল অইতো। হঅ না? অর না? ন অয়। কারণ ও কারবালা তো ভাগ অই গিয়ে গই। হদু আছিল এজিদি, হদু হুসাইনি। হয় না? এজিদি, হুসাইনি। এজিদি আছিল 22,000। এত্তুন 10,000 আছিল মৌলই। 3,000 মুফতি আছিল, 7,000 হাফেজ সাব আছিল। ইয়াল্লা মৌলই দেইলে ফঅল অই ন যাইয়ো। জুব্বা উগ্গা দেইলে ফঅল অই ন যাইয়ো। জুব্বা ফিন্দি ফিন্দি নামও বড় সুন্দর দিয়ে, তৌহিদি জনতা। নাম দিয়ে দে কি? তৌহিদি। ইবা তৌহিদি জনতা না, ইবা যৌনতা অই গিয়ে হাম্মুয়া। বুইজ্জো? ইবা তৌহিদি জনতা নাই, ইবা তৌহিদি যৌনতা, মানে হাম্মুয়া। হাম্মুয়া মানে বুইজ্জো তো, ইয়ার বুঝাই ন দিতে দেরি। বুঝিলে ফেলাইয়ো। ইবা তৌহিদি জনতা নাই, ইবা তৌহিদি যৌনতা, মানে হাম্মুয়া। এন এক্কান দিন বাদ নাই দে ফেসবুক, ইউটিউবত এ জেনা, বলাৎকার, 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 ওই যৌনতা ইবা। ইবা। এ পর্যন্ত আলহামদুলিল্লাহ হনো সুন্নি প্রতিষ্ঠানত এরকম ঘটনা ন ঘটে। ও হলে বেকলে হনো দিন সুন্নির মাদ্রাসাত যদি ঘট্টে দে অয়, বুঝিবে দে ইতারার হনো জনতা উগ্গা এডে গলে গিয়ে দেই। ঠিক নে? হনো দিন সুন্নি প্রতিষ্ঠানত কেউ ধরা খাইলে, বুঝিবে দে ইবা, ইতারার হনো উগ্গা লেজ আঁরার এডে কি অই গিয়ে গই? ঢুকি গিয়ে গই, ওই যৌনতাত্তুন। হ্যাঁ? ঠিক আছে না? ইয়ান অইলদে মূল কথা। কারণ আঁরা সুন্নি আশেকে রসুল কিয়ামত পর্যন্ত থাইক্কুম। আশেকে রসুলর দাম ইয়ান কিয়ামতর দিন তোলায় তোলায় সম্মান, ইজ্জত, তাজিম, তাজিম। ভালোবাসা মজবুত লাগিবেন, ইজ্জতর দরজা বাড়ি যাইবো গই। হইমতো ন, ইজ্জত লইয়েনে মরিত ফারিবা। হুব্বে রসুল অন্তরত থাকা ফরিবো, নবীর প্রেম ইয়ান। আওলাদে রসুলর ভালোবাসা ইয়ান অন্তরত থাকিলে, অলি আল্লাহর প্রেম ইয়ান অন্তরত থাকিলে, বুঝিবা দে কিয়ামতর দিন যে কুনো হলে বেকলে তোঁয়ারে বেহেস্তত লই যাইবো দে, এরকম দড়ি অল, রশি অল থাই যাইবো গই কিয়ামতর দিন, ঠিক নে? ইয়ান অইলদে মূল কথা। তিয়াল্লাই ভালোবাসা আওলাদে রসুলরে মজবুত গরি রাখিবেন। আঁরা এহদিন আছারাল্লাই ফঅল অই গিয়ে গই। বড় আফসোসর বিষয়, ওডা ফুয়া, এদু বারা ফইত্ত হমাই দে। সুঁ সুঁ যেন ন গরে। হমাই লাক, হমাই লাক। ওই ভিতরে সাউন্ড এক্কানা ঠিক থাইলর। কেউ মাথা বুলা ন গরি গই বয়। ইহুদি খ্রিস্টানর লাই আঁরা ছিরা ফঅল অই গিয়ে গই। ইয়া ফেসবুক, ইউটিউবর মধ্যে দেখি দে, কয়েকদিন অইতে ধরফরার, মেসিরে ডাকে দে আব্বা। সাংবাদিকে ফুছার লদ্দে, "তোর বাপ ঘরত আছে দে ইবা কি দিবি?" হদ্দে, "ইবা ন, ইবা ন। মেসি আমার বাপ।" মেসি তার বাপ। মাইয়াফোয়া অলে হদ্দে বাপ। আর উগ্গুয়া হদ্দে মেসি আমার স্বামী। মেসি কেউ বাপ ডাকের, কেউ বাপ ডাকের, মাইয়াফোয়ায় ডাকের, যুবকে ডাকতেছে, যুবতীয়ে ডাকতেছে, আব্বা ডাকতেছে, কেউ বলতেছেন মেসি আমার স্বামী। তো মেসির স্বামী অইলেও ইতারা বাপ ডাকের, এ হাম এগুন ইতে গরি গেল গই হঁত্তে? এইসে হঅর নি? এত্তর হাম এগুন ইতে গরি গেল হঁত্তে বাংলাদেশত আইয়েরে? বুঝাই ন ফারির ভালা। ইতে বাপ ডাকের, উইবে মাইয়াফোয়ায় বাপ ডাকের, ফুরুষে বাপ ডাকতে, যুবক যুবতী বাপ ডাকতে দে। এই আকামটা ওই আর্জেন্টিনাত্তুন এই হাম্মান গরি গেল গই হঁত্তে? আঁর তো বুঝন ন আইয়ের। এদুয়া ফোয়া যে এডে লাই গেল গই। হঅর নি? আঁর বুঝত ন আইয়ের। হইল্যা গরি মিডিয়ার মাধ্যমে জানার দে, মেসি আমার আব্বা, গাল ফুরাইয়েরে ডাকে দে আব্বা। মেসি আমার আব্বা, যুবতীয়ে বলতেছে আব্বা। আর উগ্গা হঅর মেসি আমার স্বামী, এই চঅ। মেসি তার স্বামী, হনোদিন face to face দেখা অইয়ে না? নিশ্চয়। উনি হাম ইয়ান ইতে গরি গেল গই দে হতা আঁরা তো হইত ন ফারি। এই চঅ হন নি? মেসি আমার আব্বা। আফসোস, বড় লজ্জা লাগতেছে আমার এগুলো। মুসলমানের ছেলে, হুজুর তানা ডাকত আছে, মান তাশাব্বাহা বিকওমিন ফাহুয়া মিনহুম। যার লয় যার সম্পর্ক, তার লয় তার হাশর। ঠিক না? এই যে একজন ইহুদি নাসারা খ্রিস্টানের জন্য একজনকে একজনে মেরে ফেলতেছে, ঠিক না? ডাইরেক্ট মেরে ফেলতেছে। আর উগ্গা কুষ্টিয়ার ডাইরেক্ট ফাঁসি খাই ফেলাই দে, আর উগ্গা বিষ খাই ফেলাই দে, ছুরি দি, চাকু দি একজনকে একজনে মেরে ফেলতেছে। আচ্ছা, হাল্লাই মরি যদ্দে, তুই কিল্লাই মরি যদ্দে? ও রসুলের সামনে যাইয়েরে তিয়াইত ফারিবো না? রসুলের সামনে দাঁড়াতে পারবে? আল্লাহর আদালতে কি জবাব দিবে? মুসলমানের সন্তান হয়ে। আর উগ্গা দেইলাম দে ওদিন নাকি ব্রাজিল না হনা আরি গেইয়ে দেই। আরি গেইয়ে মানে? হ্যাঁ, হারি গেইয়ে দেই ব্রাজিল। যুবক যুবতী গ্যালারিত বেগ্গুন ন বইস্যে না খেলা চাইবাল্লাই? এহন বাংলাদেশে তো গ্যালারি অই গেইয়ে তো মাঠে মাঠে। যুবক যুবতী হেরে গেল, সেই জন্য মাইয়াফুয়া উগ্গা এন হাঁদা হাঁদের দে। জোয়ান ফোয়া অলে যাইয়েরে ইবারে বেড়াই ধরি বুঝ দের দে, ন হাঁদিস। উইতে হঅর দে, জীবনত তোরে ধরিবার সুযোগ ন ফাইতাম। এ হাঁদা তাইন তো সুযোগ অই গেইয়ে গই। হত্তর অবস্থাত আই ফোঁছছি, এনে ভাইবতে লাইগ্যো না। মাইয়াফুয়া হাঁদের দে, ব্রাজিল আরি গেইয়ে দেই। যুবক ফোয়া অলে যাইয়েরে ইবারে বুঝ দের দে, ন হাঁদিস। উইতে হঅর দে, ধরিত্তার কি দে তোরে সার্থক। জীবনত এই সুযোগ আর ন আইস্তো। খোদার লানত ফুতর ফুতাইন তোরার উদ্দি। খোদার লানত। জীবনত তাহাজ্জুদর নামাজর লাই বুড়ো এক্সপায়ার ডেট গেইয়ে গই দে ইবারে হনোদিন রাইতর 4টা বাজে তুলিত ন ফারি। এক্সপায়ার ডেট গেইয়ে গই দে এইল্লা বুড়া ফান সিগারেট বিড়ি মাইল লইয়েরে উডিয়েরে বই গেইয়ে গই দে। বলন না? হনোদিন তাহাজ্জুদর নামাজর লাই বুড়িগারে ছেঁচড়াই তুলিত ন ফারে, বিড়ি মাইল লই বইয়েরে হঅর দে মার। বল হইল্যা অইয়ে, লক টক থিয়াই গেইয়ে গই, মার হঅর দে ঠ্যাং ইয়ান একজনে হাঁদর উদ্দি। মিলাদত আইলে যেন 2 সপ্তাহ বাদ ফানি ছাড়ি দিয়ে। এব্বারে নরম লুতবুইত্তে অই গিয়ে, কিচ্ছু ন জানে, ফানা জল অইলে দে। বুড়িগা ইতে তুই শতান ফইয্যন্ত অবসর লই ফেলে ইতারে দায়িত্ব দি। খোদার লানত ফুতর ফুতাইন তোরার উদ্দি। আল্লাহর পেয়ারা মাহবুব নবীকে আল্লাহ সুবহানাহু ওয়া তাআলা বলতেছেন, ইয়া রাসূলুল্লাহ, কোনো বুড়া মানুষ যদি মারা যায়, দাড়ি সাদা হয়ে গেছে, এরকম বুড়া মানুষ, বৃদ্ধ মানুষ যদি মারা যায়, তাদেরকে কবরে আযাব দিতে আমি আল্লাহর লজ্জা লাগে। বুড়া মানুষ অলরে আজাব দিতে আল্লাহত্তে কি? শরম লার হঅর দে, বুড়ারে আজাব দিতে, যার দাড়ি কি অইয়ে? এইল্যা বুড়া অল খোদারে শরমান না? অক্তর নুয়ান নাই দে, সাত দুয়ান ইয়ান জাতীয় সংসদ বানাইয়ে বুড়া অল বই বই লুডু টানের দে, লুডু খেলের দে, নামাজ ন ফরের দে। সাত দুয়ানরে জাতীয় সংসদ বানাই, বুড়া অল বই বই চাক মারি মারি কি খেলের দে? লুডু খেলের দে, অক্তর নামাজ যার গই দে হনো খবর নাই। আল্লাহ এগুনুত্তুন আঁরারে হেফাজত গরক। আল্লাহ তারারে হেদায়েত গরক। বড় গরি হঅ না। বড় আফসোসর বিষয় ন? আফসোসর বিষয়। খেলার লাই মরি যার দে। এহন যেঁতা আছে হন মরি গিয়ে হইত ফাইত্তাম ন। ওরা খেলা হন তেরা আর গুয়ো। হন আছে হন নাই, আঁরা তো ন চাই হইত ফাইত্তাম ন। এই তো, তোরা তো মুরিদান থাই গেইস গই তেরার। আর্জেন্টিনা আর স্পেন। এডের ভিতর হজন মরছে, হজন মরের। হারাহারি অই গেল গই। এহন খেলা নাই তো, বেগুন আঁর নবীয়ে হইয়ে দে 1500 বছর আগে খেলা হারাম, কিল্লাই হইত্তে নি? এ বলে বলে জুয়া খেলা চলের দে। রসুলে পাকে এনে ন হয় খেলা ইবা হারাম। বলে বলে কি চলের দে? জুয়া খেলা, জুয়া খেলা চলের দে। ইয়াল্লাই আঁর নবী উনরে হারাম হইয়ে দে। আল্লাহ এগুনত্তুন মুসলমানরে শুধরাইবার তৌফিক দান গরক। কিল্লাই মরি যদ্দে, দুরুইয়রে কিল্লাই মরি যদ্দে? ছাদত্তুন ফরি মরি যার গই দে, বিষ খাই মরি যার গই দে। উন তো কবরত ফুছার লইতো ন, ঠান্ডা মেজাজে দোজখত লই যাইবো গই দে। ফুছার আছার উদ্দা লইতো ন, সময় নষ্ট গইত্তো ন। আল্লাহ এগুনত্তুন আঁরারে বুঝিবার তৌফিক দান গরক। এক্কানা বড় গরি কও না। গাল ফুরাই ডাকতেছে, মেসি আমার আব্বা। মেসি আমার, পুরুষ মহিলা, মেয়েও বলতেছে আব্বা, ওই পুরুষ ছেলেও বলতেছে আব্বা, আরেকজন বলে পুরুষ, ওই মেসি আমার স্বামী। হবুক, এই বাপ ডাকইন্যে, এই হামিতে, আহামিয়ান গরি গেল গই হঁত্তে। আইল হঁত্তে ন তো বুঝিলাম। যাক, ইয়ান অইলদে প্রাথমিক চিকিৎসা দিলাম দে। হ্যাঁ? অয়, এহন আর্জেন্টিনা জিতি ফেলে বিরিয়ানি ফাগার দে। হ্যাঁ? ও, একজনে কয় দে মেসি ইবে। আস্তাগফিরুল্লাহ আল আজিম। মেসি ইবে মুসা আলাইহিস সালাম অই ফিরি আইস্যে কদ্দে। এক্কা বড় গরি কন, নাউজুবিল্লাহ। মেসি ইবে মুসা আলাইহিস সালাম অই ফিরি আইস্যে বিলে কদ্দে যে হইয়ে, আঁত্তে লাদ্দে ইতে জন্মর হনো মিক্কা সমস্যা আছে। বড় গরি ক, বড় গরি ক, ঠিক নে? মেসি ইবে মুসা আলাইহিস সালাম অই ফিরি আইস্যে বিলে কই দে। নিশ্চয় ইবে হনো ইতে ইতার মাত কন্ডম হনো মিক্কা দুর্ঘটনা অইয়ে। হনো মিক্কা ঝামেলাত ফরি গিয়ে। নইলে উগ্গো এত বড় উগ্গো জলিলুল কদরর নবী, যারে আল্লাহ উগ্গো তৌরাত কিতাব দিয়ে, কাল্লামাল্লাহু মুসা তাকলিমান, যে মুসা নবী আল্লাহর সাথে সরাসরি কথা বলতেন, হত্তর উগ্গো নবীর লয় হাল্লো মিলাই ফেলাইছ। উন বেগুনর জন্মর সমস্যা ন? উন ন মাতিলে ইতারার সমস্যা। তোরা ন মাতর কা? নীরবতা সম্মতির লক্ষণ। ন মাতিলে ইয়ো বাজি বইতে আইবে। ঠিক না? আবার আরো বড় গরি, ঠিক না? এই ইয়ান অইলদে অদে অদে। অদে অদে জাগাত যাই ফোঁছিবো। তইলে আইয়ন। বাফের কঅর ছিরি গিয়ে গই ভাই। হাম গইত্তে গইত্তে জ্বালা লইতে লইতে তলার লুঙ্গি ছিরি কঅর ফাডা অইয়ে কইতে ইত্তাম ন। মায়ে নিজের জান কোরবান দিয়ে, কঅরে চুরে কিচ্ছু নাই দে। হনোদিন মারে 5000 টিয়া, 10,000 টিয়া দিয়ে এক্কান শাড়ি কিনি ন দে। ইতার বার বইনর জামাইল্লাই 8 মাইল, 10 মাইল পতাকা সিলাই ফেলাই দে। হাজার হাজার টিয়া খরচ গরি গরি। কিরে বা, বুলন না? বাফে 1000 গো টিয়া, 1000 গো টিয়া, 100 টিয়া খুঁজিলে, তোর তো প্রতিদিন টিয়া লাগে না? এই চ। ইয়ে বাফেরে জাঁজারা মাইল্লো দে। ইতার বার বইন জামাইল্লাই, বিরিয়ানির ডেক ফাগাইবেল্লাই, মানত গরি ফেলাই দে ডাইরেক্ট। ঠিক নে? খেলার লাই যে ব্যক্তি, এই! এ ওয়াজ তুই গরিবি দে না? আঁই কই দে উনুনছো না। তইলে খেলার লাই, খেলা মানি তো জুয়া খেলা। এক্কা বড় গরি কও না। রসুলে পাকে কি কইয়ে? হারাম। আল্লার রসুলে কি কইয়ে? হারামের লাই যে ব্যক্তি বিরিয়ানির ডেক ফাগাইয়ে, ভাত এগুনো হারাম। এক্কা বড় গরি কও। যুদি খেলার নিয়তে বিরিয়ানির ডেক ফাগাইয়ে, ভাত তো এনে হালাল, কিন্তু খেলার নিয়তে এগুন কি অই যাইবো গই? হারাম অই যাইবো গই। এনে টিয়া ন না, ইবারে 1000 গো টিয়া দি, টিয়া তো টিয়া, হালাল। কিন্তু উবা টিয়া দি দে আঁসা, সামনের মাসে টিয়া 1000 দিবার টাইমত আর 100 টিয়া বাড়াই দিয়ো। তইলে টিয়া ইবা কি অই গিয়ে গই? এই যে কন নি? সুদ অই গিয়ে। টিয়া দিবার সমত 1000 লই মিলাইয়েরে আর 100 টিয়া কি গরি দিয়ো? বাড়াই দিয়ো। ইয়া হালাল ইবা কি অই গিয়ে গই? হারাম অই গিয়ে গই। আল্লাহ এগুন আঁরারে বুঝিবার তৌফিক দান গরক। তইলে আইয়ন, এহন মূল কথাত আইয়ন। বাস, ইয়ান প্রাথমিক বিষয়, যিয়ান বর্তমান চলমান অবস্থা আছে, ইয়ান চোগে দেইক্যি, ইয়ান ন কই আর ন ফাইল্লাম দে। ইয়ান কইতে বাধ্য অই গেলাম গই দে। কারণ মুসলমানর ফোয়া অলে যুদি উগ্গুয়া খ্রিস্টানরে যুদি বাপ বাপ গরের, ইহুদিরে বাপ বাপ গরের, ফিলিস্তিনরে মারিবেল্লাই যেই আর্জেন্টিনা, ব্রাজিলে কই দে ডোনাল্ড ট্রাম্পরে মারো, মুসলমানরে মারো, যা লাগে আমরা দিব। এই যে কন নি? কে পেপার পত্রিকা ন দেখাই দেইক্যি? মারো।